আমরা যে চ্যানেলটি নিয়ে এসছি, খোলা মনে সবুজ বনে, এই চ্যানেলটিতে প্রত্যেক শিল্পীর মনের ভাব প্রকাশ করার জন্য মাতৃভাষা প্রয়োগে স্বাধীন সত্তা রয়েছে। এই চ্যানেলটির প্রোগ্রাম যদি অন্য কোনো চ্যানেলের প্রোগ্রামের সাথে সম্পূর্ণরূপে মিল থাকে, তবে তা সম্পূর্ণ অনিচ্ছাকৃত এবং কাকতালীয়। করোনা মহামারী ঠেকাতে 20 সেকেন্ড সময় সাবান দিয়ে ভালোভাবে হাত ধুন এবং সুস্থ থাকুন। নমস্কার। বা, মেঘে তো ধান উনিতা নষ্ট করিল, আর কাটিয়া যে থইলাম, তো এখন মারা দেওয়া লাগবো। আর মারা আজকেও মেঘর গুড় দেখলাম বেতালা। বাপ্পারে একটা ফোন করি দেখি, হে আইলে বাক্কা সাথ দিব, অইলে কালকে এখন শেষ করি দিতাম। মেঘে ইতা বেতালা করিল। তো এদিন গেছিল খালা টেকার দুষ খাইয়া, আইব নি আইজ? দেখি। Hello, hello. Hello. Bappa নি রে? অয়, অয়, ক। বাড়িত নি না কিতা? অয়, বাড়িত, ও বই রইছি, কিতা করতাম, ভাল লাগের না। ও, খালা টেকার দুষ দিছে, মানে বেদনা না করে নি? আর মাতিস না, আমার চোখ তেড়া বেড়া করিলিছে, আর কইস না রে ভাই, ইতা আমারে আর কইস না, ইতা মারা উরা ইতা বিষয়ে কইস না, মাতিস না ভাই, আমার চোখ তেড়া করিলিছে। ও না বে, ও মেঘরও গুড় দেখি, আর তালাই তোরে ফোন করছি, কই কাইল রে বা কোন রকম আইও। কালকে আবার নি? ও তো আবারও দেওয়া লাগবো, এখন তাহান এখন কিতা করতাম কছাই? মেঘে নষ্ট করি লিব নানি, মারা তো দেওয়া লাগবো। আচ্ছা, ঠিক আছে, আইমু নে, এক কাম করিস। হ্যাঁ। হেলমেট একটা আনিয়া থইস, বুঝছত নি? হেলমেট দি কিতা করতে? তুই বাইক চালানি শিখলে কোন দিন? না বে, আমি এমনে পারতাম না ভাই, আমার ইতা যে ডর করে, হেলমেট লাগাই আমি ইয়ে করি। কিতা করবে? মারা দিমু হেলমেট লাগাইয়া, বাইক চালানিত নাই। তোর বেটা পাগল, কিতা কস? হেলমেট লাগাইয়া বেটা মারা, তুই পাগলে ধরছে নি? অখন দেখ ভাই, আমি হেলমেট না ছাড়া আমি মারা দিতাম পারতাম না, হেলমেট লাগবো। অইতে দেখো আমি আইতাম। হেলমেট তো লাগবো নানি। ও, আমার হেলমেট লাগবো। আচ্ছা, ঠিক আছে। আরো তো হেলমেটর কথা কইলাম আমি, এখন হেলমেট তো আমার ঘরো নাই, এখন কিতা করতাম? কইব লাগাবার থাকি আনিমু গিয়া। স্বপনরে কইমু দিত হেলমেট কিতা। এ ঠান্ডা লাগের, মারা তো ফালাইছইন, ঠিক আছে। এখন এটুকু এমন দুষ মারছে, আমার চউখ উখ চুলাইলিছে, অনো অনো চুলাইল আছে। আজকে হেলমেট লাগাইয়া আমি দিমু, আজকে এমনে অইতো না। মারিও আই, পারতে দুষ মারিও আই। ইতা কিতা বে, হেলমেট লাগাইয়া দেখি কিতা বে, হেলমেট লাগাইয়া মারা দিনি। ওই, কি করবে তুই? ওই, ও ভাই সা, ও ভাই সা, ও ভাই সা। ওই, চাস না ভাই। দেখ কিতা ভাই, দেখি হেলমেট লাগাইয়া মারা দেবে। না, তোমরা কুটুম নি ভাই গু? ইগে মারা কিতা কোনোদিন দিছে না নি, করে লাগাইছো, হেলমেট লাগাইয়া মারা দের। তে কিতা, মাঝে কিতা কইবা? আমার তো শরমও লাগে, ইবা দিতাম, ভালো কথা কইতাম। হ্যাঁ? পারা করে করে আনতে কি? পারাও, পারাও। তোর মাইয়া খুলো, হেলমেট খুলো, দেখি ইটাকে। হ্যাঁ, কিতা কও? আমি কিতা কানে শুনিয়ার না নি? শুনিয়ার তো আমি। আমার মারা ডিস্টার্ব করে রাখে নি। আমি কিতা মারা দিতাম চিন না নি? তা মারা দেওয়াত নি? তে মারা তো দিয়ার, মারা দিয়ার। ওলা হেলমেট লাগাইয়া মারা দেইন নি? মারা দিছলায় নি কুনুদিন? তা আমি দিছি না, দেখছি তো মানষে মারা দেইন। ওলা হেলমেট লাগাইয়া কুন দেশো মারা দেইন? দিয়া দেখো, মারা দিয়া দেখো। বাড়ি কই? হ্যাঁ? বাড়ি? বাড়ি তো আমার ইনো, বাড়ি কই? ইনো, ইনো, আর ওলা হেলমেট লাগাইয়া মারা দিরায়। হ্যাঁ? দিয়া দেখো, মারা দিয়া। তারার বাড়িত আমি আপনারে একদিনও দেখছি না। তারা কিতা? হ্যাঁ? তারা কিতা? কুটুম, কুটুম। কুটুম। আর তারে কইছে আমারে একটু সাথ দিতো, অখন হে ডরায়। তো ডরায় তো হেলমেট একটা কইছে লাগাই দে তুই, লাগাইয়া তো সাথ দে আমরা। আর এমনে বাড়িত মানে বেশি থাকে না, আর বারা বারা থাকে। ও আইজ আইছে, আর তারে কইলাম আইজ সাথ দিতা তো। আমরার কালা ডেকা এগু আছে, ইগে মারে মানষরে আগে। আরে ও হে ডরায়, তাহলে হেলমেট একটা কইলাম লাগাইতে, লাগাইয়া তো শান্তি আই আমরা। ও আচ্ছা, আচ্ছা, অনেক ঘটনা। হয়, হয়। ও, ঠিক আছে, হে কইলে কিতা আছে না, শরমর কিতা আবার? এ কইছে না তোমারে? না, না, কই কইলো? কইছে না। আমি বুঝলে তো আমি অত গরম অইনি। হ্যাঁ? ও, হারুয়া। আচ্ছা, ঠিক আছে, বুঝলাম ওখানে। ঠিক আছে। ওদিকে আও, ওদিকে আও, ওদিকে আও। আও, ওদিকে আও। খুলো, খুলো, ওটা খুলো। হ্যাঁ? খুলো, খুলো। এ, খো। তোর মধ্যে কিতা কিতা কইছি, ইতা না বুঝিয়া, খারাপ পাইও না। ও আচ্ছা, আচ্ছা, অনেক ঘটনা। ও, ঠিক আছে, হ্যাঁ, কইলে কিতা, শরমর কিতা আবার? না, না, কই কইলো? কইছে না। আমি বুঝলে তো আমি অত গরম অইনি। হ্যাঁ? আচ্ছা, ঠিক আছে, বুঝলাম এখন। এ তো এখন কথা কইছে আপনার সম্পর্কে। ও, কইছে। তারা কুটুম বলে আপনে? ওই, ও, কুটুম, আমি তো কইলাম। সাথ দেওয়াত আইছইন বলে। ওই, ও। ও, আর দুসায় বলে গরে, লাল ডেকা না কালা ডেকা কইলো। আচ্ছা, ঠিক আছে। আরে, কালকে ওই তো ডুবে চউখ একেবারে তেড়া করি। কালকে আবার আইছলা? ওই, ওই। ও, আমি কইছি তারে যে, ইগু না ছাড়া আমি আর আইতাম না। হেলমেট লাগবো, ইতার লাগি আমি আর আইতাম না। ও, এ রাইত ফোন করি আমারে কইছে হেলমেট আনবো। ও, আচ্ছা, ঠিক আছে, ঠিক আছে। আমি তো এরকম ঘটনা জীবনে কুনু দেখছি না, হেলমেট লাগাইয়া মারা দেইন। ও। তার লাগি আমিও কেমনে কেমনে বকা দিলাইছি। ও, আচ্ছা, ঠিক আছে, এটা কিছু মনে করিও না। না, না। আর আইও, হেলমেট লাগাইয়া এখানে যদি চোখ মুখ ভালা করি বান্ধিয়া বল, অসুবিধা নাই। ও, হ্যাঁ? আচ্ছা, আচ্ছা, ঠিক আছে। তো কাকু, ইয়ো, আমি আইছিলাম যে তাহলে ভুলি গেছে, ওগুলো মাথাত লাগিয়া। পুরা ধান লাগে, ঘটর তলে দেওয়ার লাগি। ইতা পূজা করতা বলে দেখায়। তোমারে ধান দিতাম আমি। হ্যাঁ। দেখো, আমি আজকে মারা দিয়ার। হ্যাঁ। হ্যাঁ। তুমি তো বাঙালি ফুলা। হয়, হয়। হ্যাঁ? হিন্দু ফুলা। সব জানো। অখন মারা দিয়া আমি দিমু আগে তেরসারে। দিয়ার পরে দিমু তোমারে। অখন তো খাইল অইতো না। খাইল অইতো না। তো অখন কিতা করতাম কও চাইন বা? না, আমি পারতাম না দিতাম তোমারে। আচ্ছা, গিয়া কইমু আর কি বউরে যে ধান দিছইন না আর বউ কাকু। আচ্ছা রে বা, এই যে হুনি যাও, হুনি যাও, হ্যাঁ? হুনি যাও, হুনি যাও। এই বাদ গিয়া বেটিন্তরে কইও না। আচ্ছা, তে কিতা করতাম? তুমি কালকে দিও, এটা পাঠাই দিও। দাদাবুরে পাঠাই দিও। ও। আচ্ছা, চাইতে পাঠাই দিলাম না আমরা। আচ্ছা, বাড়িত আছে আরো? আছে, বাড়িত আছে। আচ্ছা, তো অখান বুঝাইয়া কইলে তো আমার মাথা খারাপ অই গেছে যে বউরে গিয়া কিতা কইমু অখান আমি।